พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย ตื่นจื้นขึ้นมาแล้วเนาะ ก็มางมงมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่น ในขณะตี้เปิ้นหลับใหลกั๋นอยู่ในห้วงแห่งความนิทรา เปิ้นฝันกั๋นอยู่ พักผ่อนก๋ายา พักผ่อนสายต๋า พักผ่อนสมอง บ่ได้กึ๊ดได้ลำหยังอะนะ หลับนี่เป๋นก๋านพักผ่อน หลับนี่บ่มีสติ หลับไปวอยๆ แต่ในเมื่อบางคนนั้นก็นอนบ่หลับนะ สว อย่างเฮานอนบ่หลับ ตื่นมาก็มาฟังรายก๋าน มาฟังรายก๋านตุ๊ลุงไป ประคับประคองหื้อมันแจ้งไป บางพ่องก็ตื่นมาเจ๊าละนะ ฟังเพลงบ่าเก่าไป ย้อนยุคสมัยอี่ป้ออี่แม่เป๋นบ่าวเป๋นสาว ก็มาฟังกั๋นไป เถิงเวลาตุ๊ลุงก็เปิดเพลงนำรายก๋าน ก็มาเข้ารายก๋านกั๋นไปเนาะ วันนี้มาปบมาปะกั๋น อากาศก็ปอดีปอดี บ่หนาวล้ำไป บ่ฮ้อนล้ำไป ก็หมอกปอหายปอดีนะ หนาวก็คงจะคายไป ความฮ้อนก็จะเข้ามาเนาะ หมอกควันกับมลภาวะต่างๆ เข้าสู่หน้าแล้ง ไฟไหม้ป่าไหม้ดอย มันตึงมีหมอกมีควัน ผ่อตะวันออกต๋อนเจ๊า ตกต๋อนแลงแดงปึงลึงนะ เปิ้นว่านะ ตะวันแดง ฉะนั้นก็ก่อนตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุแต่ละคืนตี้เปิ้นมีบุญต่อโสตประสาทเฮา ได้ฟังกั๋นกู้เจ๊ากู้เจ๊าไปนี่ก็ตุ๊ลุงจะนำไหว้พระก่อนเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วครอบครัวอยู่เย็นเป๋นสุข เหมือนกับตุ๊ลุงไปสวดมนต์ตี้ก๋างเติ๋นหน้าห้องพระของป้อออกแม่ออกเนาะ เปื้อความตี้ว่าก๋านสวดมนต์นี่เป๋นเสียงสวรรค์ ขจัดปัดเป่าโพยภัย เสนียดจังไรมลายหายสิ้น นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเน่อ เข้าคุ้มโฮ่ห่อเฮือนเฮา อยู่เย็นเป๋นสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มาทำหน้าตี้ปกปักฮักษาวัดวาอาราม เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเนาะ มาเป๋นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ เป๋นประธานในก๋านปกสร้างห้างแป๋งถาวรวัตถุต่างๆ ขุดน้ำบ่อก่อกำแปงเนาะ มาปันศีลปันปอน นำจิตนำใจ๋ศรัทธาเข้าสู่วัดวาอาราม ป้อออกแม่ออกก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ เป๋นร่มโพธิ์ร่มไทรของลูกหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดก็บ่ได้ ก็เอาวิทยุเป๋นกู้เป๋นกีมไปเนาะ ป้อหลวง ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถ มันหนักมันหลาย เดินทางแคล้วคลาดปลอดภัยเนาะ ทั้งขาไปทั้งขากลับเนาะ เอาละเนาะ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตางคืนบุญ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ดอกดังต่อไปนี้นะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ นะ เปิ้นก็ลิงก์สัญญาณไปองคลุงในเมืองนี่ฟังตั้งแต่ตุ๊ลุงทองมาแล้วเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปีจำเริญ โชติธัมโม โดยรีโมทลิงก์สัญญาณ เกาะก้องสัญญาณนำรายก๋านสู่ท่านผู้ฟังตี้อยู่ตางเมืองฝาง แม่อาย ไชยปราการ ฟังกั๋นหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเนาะ เปิ้นเป๋นผู้อำนวยก๋านสถานี ก็ฟังกั๋นไปเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิตเนาะ ปี้น้องโซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตยนะครับเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อนเนาะ ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางนะ แล้วขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเนาะ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาสมชาติ ชาตะปัญโญ ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ แล้วก็ขอบคุณปี้น้องศรัทธาตี้ฟังตางแอปตางไลน์ ตางอินเทอร์เน็ต ฟังได้ทั่วโลกนะ นี่ก็เป๋นเจ้าของสถานีวิทยุตี้เปิ้นน้อมนำเอารายก๋านของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าไปออกในสถานีของเปิ้นนะ ก็นับว่าเป๋นบุญหูหมู่เฮาเจ้าข้าตังหลาย ตี้เฮาได้ฟังกั๋นก็กู้เจ๊ากู้เจ๊า ถ้าบ่มีเปิ้นก็บ่ได้ยินนะเน่อ เพราะว่าอาตมาภาพนี่ก็อู้อยู่ตี้วัดพระธาตุดอยน้อยนะ อู้อยู่ตี้เก่า ส่งสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนั้นก็เป๋นหัวจ่าย จ่ายไปตี้วัดนั้นพ่อง ตี้หั้นพ่อง ตางตี้กล่าวไปน่ะเนาะ เจ้าของสถานี ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินเนาะนะ นี่ก็ได้ยินย้อนอินเทอร์เน็ตเหมือนกั๋นนะ ส่งไปเมืองฝาง บนอากาศตี้ดอยหล่อเนี่ย ไปเถิงไหน องคลุงในเมืองก็บ่ได้ยินเนาะ กะสถานีห้วยตองสักนี่นะ เหมือนอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นว่าน่ะนะ เฮาอยู่ตี้นี่เนาะ เฮาเอาหินก็ดี แอ่นแง่นน่ะ แอ่นแง่นนี่แปลว่าหยัง แอ่นแง่นขว้างอะ ตึกไหนตึกหั้นน่ะเน่อนะ มันตึกหั้นแล้ว คนนั้นได้เอาขว้างต่อแถม มันก็ไก๋ไปแถมเนี่ย ศรัทธาญาติโยม ข้ามน้ำปิงหมู่เนี่ยกะ เอาขอข้ามห้วย ข้ามดอยนางแก้ว ข้ามดอยขุนตาล พดลำปาง พดไปตางเจียงฮายอะเนาะ ศรัทธา เปิ้นฮับส่งสัญญาณต่ออินเทอร์เน็ตนี่นะ เหมือนกับกรมประชาสัมพันธ์น่ะนะ ศูนย์เปิ้นอยู่กรุงเทพฯ เปิ้น เวลาเปิ้นข่าวกับกรมประชาสัมพันธ์ส่งกระแสเสียงมาเถิงบ้านเฮาไปเนาะ ก็ย้อนมันมาต๋ามอินเทอร์เน็ตนั่นแล้ว ฉะนั้นต้องขอขอบคุณตางอินเทอร์เน็ตตวยนะ ถ้าบ่มีเปิ้นก็บ่ได้ยินละนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้มาปะกั๋น วันนี้ก็ตรงกับวันนี้เป๋นวันศุกร์เน่อ ตี้ 13 ของเดือนกุมภาพันธ์ พุทธศักราช 2569 มาแล้ว ศรัทธา เดือนกุมภานี่เป๋นเดือนตี้สองของปี๋เน่อ มกราผ่านไปแล้ว แน่ เดี๋ยวนี้เดือนกุมภานี่ก็จะว่าไปก็กึ่งเดือนแล้วกั๋นเนาะ กุมภานี่มันเถิง 30 31 โดดตึก 28 ได้เนาะ เดี๋ยวนี้ถ้าว่าไปก็ 13 เนี่ยก็เข้ามากึ่งเดือนแล้วกา แล้วเดือน 10 วัน 14 เนี่ย อันวันนั้น เดือนกุมภาเนี่ย ก็จะมีความหมายหลายอย่าง ว่าเป๋นวัน 14 กุมภาวาเลนไทน์ตวย แล้วก็เป๋นวันประเวณีหลายๆ ตี้ตวยนะ ตี้เปิ้นได้จัดกั๋นขึ้นมาเนาะ บ่ว่าจะเป๋นงานปอยหลวง ปอยหลาม ปอยหล่อ โอ้ มีหลายอยู่ หลายตี้อยู่เน่อ เดือนกุมภานี่นะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็เฮาก็ฟังกั๋นไป มีงานบุญตี้ไหนก็ไปกั๋นเนาะ ศรัทธาญาติโยม วันนี้นี่ก็ชั่วโมงตี้สองนี่จะได้เตสน์น้ำเตสน์ธรรมเนาะ ของหลวงพ่อมานิต ถาวโร นะ วันตี้ 11 นี่เป๋นวันเกิดของเปิ้นน่ะ วันตี้ 11 กุมภานะ เป๋นวันเกิดของหลวงพ่อมานิต มื่นต๋าผ่อโลก บัดนี้ได้ 75 แล้วดู เปิ้นว่านะ 75 นี่ หลวงพ่อมานิตนี่เปิ้นแข็งแรง เปิ้นบ่มีพยาธิพยามเบียดเบียน เป๋นบุญของเปิ้น ราศีผ่อเปิ้นก็งาม ผ่อคล้ายๆ กับเป๋นพระครูนะ ว่าหลวงพ่อมานิตนี่เตสน์ธรรมเมืองโมนเน่อ ศรัทธาเน่อ เตสน์ธรรมเมืองโมนนะ สำนักวัดใหม่มีโชค ฮอมบุญป่าไม้แดงดอยสะเก็ด วันนี้เปิ้นจะตานธรรม เปิ้นปู๋จาธรรม ธรรมหยังก็ได้เน่อตุ๊ลุง ก็หยิบยกเอาธรรมเมืองบ่เนี่ย อานิสงส์ตานหาผู้ตี้ล่วงลับดับขันธ์ไป เปื้ออุทิศบุญกุศลไปหื้อป้อแก้วแม่โนน ยอดชมพูนี่นะ เป๋นโยมป้อโยมแม่ของหลวงพ่อมานิต ก็กะเดียวกั๋นเน่อ ชั่วโมงตี้สอง แฮปปี้เบิร์ธเดย์เปิ้น โอ้ เปิ้นว่าเปิ้นเกิดพร้อมกั๋นตึงแม่พันธุ์ตวยกั๋นเนาะ วันเดียวกั๋นน่ะนะ แล้วก็มีสองระบบเน่อ กะเดียวก็จะเตสน์ธรรมบรรยายเรื่องปากแถมกำนะ ก็บ่ยาว กะว่าช่วงแรกนี้จะเป๋นธรรมบรรยาย อู้เรื่องปากนี่นะ เรื่องปาก ปากสำคัญไฉนอี้นะเนาะ วันนี้มีตึงสองระบบ ทั้ง FM และ AM นะ อันนี้มาว่าเกินเนาะ อารยธรรมคนไทยโชคดีนะ บทตี้ 11 ว่านี่มันจบสักกำนะ ของป้อครูศรีนวล แก้วสุขเน่อ ป้อครูเก่า คนไทยเฮานับว่าเป๋นคนมีโจคดีเถิงสองเจ้น สองจั้นนี่นะ คือโจคจั้นตี้นึ่งก็โจคดีตี้ได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นคนเนี่ย ในก๋านตี้จะได้เกิดมาเป๋นมนุษย์นั้นเป๋นเรื่องยากเน่อ บ่ใจ้ว่าเป๋นเรื่องง่าย เดิมทีนั้นนะ เดิมทีนั้นเฮาอาจจะเกิดเวียนว่ายต๋ายเกิดมา บางจาติก็เกิดเป๋นสัตว์เดรัจฉานพ่อง ตกนรกพ่อง ไปอยู่สวรรค์ก็มีอี้นะ จั้นต่างๆ เนาะ ไปสู่สวรรค์จั้นต่างๆ ไปเป๋นเทพบุตรเทพธิดานะ บ่ฮู้กี่หมื่นกี่แสนจาติโด เปิ้นว่านะซะนะ เถิงจะได้มาเกิดมาเป๋นมนุษย์ในโลกนี้นะ โจคจั้นตี้สองตี้เฮาได้เกิดมาในประเทศตี้มีองค์พระมหากษัตริย์นะ แล้วก็เกิดมาปบใส่พระพุทธศาสนา พระพุทธ พระธรรม พระสงฆ์ รัตนแก้วเจ้าตังสามประก๋านเนี่ย มาปบปะกำสั่งกำสอนของนักปราชญ์ราชบัณฑิต ครูบาอาจ๋ารย์อันมีวัดวาอารามนะ หันจ่อฟ้า หันยอดฉัตร หันวิหาร โอ้ มันม่วนอกม่วนใจ๋ แล้วก็มีโฮงฮ่ำโฮงเฮน สถานก๋านศึกษา มหาวิทยาลัยก็ต๋าม ถนนหนตางนะ ถนนดีนะ เปิ้นว่าไฟฟ้าสว่างตางดี ก๋านสื่อสารในด้านก๊าขาย ลายล่องแลกเปลี่ยน เวลาเจ็บไข้ได้พยาธิได้ป่วย ไปโฮงหยูกโฮงยาก็ใก้แพทย์ ใก้หมอนะ มีหมอ มีแพทย์ มีพยาบาล ฮักษาอยู่ใก้ชิดเน่อ อย่างนี้ก็นับว่าเป๋นบุญจั้นตี้สองนะ ฉะนั้นเฮาจงพยายามทำแต่ความดีเถิด จงอย่าได้เสียชาติตี้เกิดมาเป๋นมนุษย์นะท่าน นี่เปิ้นว่านะ แล้วแถมนิดนึ่งนะ ไอ้โด เปิ้นว่านะ แถมอีกสักนิดนะ ไอ้เนี่ย เมื่อท่านห่างจากอบายมุขแล้ว ท่านก็จะบ่ต้องไปปลุกเสกลงยันต์อะหยังอะนะ ห่างจากอบายมุข ต้องไปปลุกเสกลงยันต์ เวทมนต์พลคาถา ก็บ่ต้องเจิมรถ บ่เจิมป้ายหยังนะ เจิมร้าน ดูฤกษ์งามยามบวงสรวงหยังก็ต๋าม บ่ต้องไปอ้อนวอน ถ้าท่านก็จะอยู่สุขสบาย นี่ ไร้กังวล บ่มีเภทภัยอะหยังมาแผ่วพานเน่อ แล้วก็เฮาปิจปุตร เมื่อว่าท่านฮู้ แล้วก็เข้าใจ๋แล้ว ท่านก็ ท่านพบธรรมะตี้สะอาด สว่าง สงบ นี่นะ เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบานแล้ว กรุณานำชักชวน แล้วก็แจกธรรมะตี้ดีๆ เนี่ย ตี้ถูกต้องต่อไป ต่อๆ ไป โดยท่านก็จะได้ฮับทั้งบุญ แล้วก็ทั้งกุศลอีกมากมาย มหาศาลเลยทีเดียวเชียวละนะท่าน เน่ จบลงไป อันนี้ก็เป๋นข้อคิดอารยธรรมคนไทยโชคดีนะ บทตี้ 11 จบกั๋นไปเนาะ เอาละบ่ ต๋อนนี้ตั้งธรรมไว้แล้ว ระบบ FM และก็ AM นะ ปากนั้นสำคัญไฉน อี้นะ เอ๊ะ ปากเฮานี่เปิ้นเอาไว้มีหน้าตี้สองอย่าง เอาไว้อู้ เอาไว้กิ๋น คันเฮาบ่มีปากก็บ่ได้อู้ อี้นะ เอาไว้กิ๋นไว้อู้ อันนี้ก็จะเป๋นเจื้อใด ลองฟังผ่อกั๋นเน่อ ตั้งนะโมไว้สามรอบก่อนเน่อ เดี๋ยวฟังไปหลับไปลง ก็เดี๋ยวก็มาอู้กั๋นเนาะ ฟังตั้งนะโมก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โมกโข กัลยาณิยา สาธุติ นี่ ก็ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา อันเป๋นโอวาทาหรือว่าโอวาทกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เปื้อประดับสติปัญญาแก่บรรดาต้านสาธุชนตังหลาย ทุกเพศทุกวัย จุ่งสำรวมก๋ายวาจ๋าใจ๋ น้อมรับสดับรับฟังต่อไป วันนี้ก็จะยกหัวข้อเรื่องของปากนี่ เรื่องของปาก เพราะว่าปากนี่เป๋นอวัยวะสำคัญของมนุษย์คนเฮา ทุกเพศทุกวัย ตึงญิงตึงจาย จุนมีก๋านยกย่องปากว่า ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี เนาะ คนเฮานี่จะสบาย จะตุ๊กข์ยากลำบาก ยากเย็นเข็ญใจ๋นะ จะอยู่ร่มเย็นหรือเดือดร้อนสารพัด ส่วนมากเนื่องมาจากปากตังนั้น ศรัทธาญาติโยมตังหลายเอ้ย ปากนี่นะ เรื่องเล็กจะหื้อเป๋นเรื่องใหญ่ อู้บ่ฮู้จบบ่ฮู้สิ้นก็มี แม้ตี้สุดบ้านเมืองทั่วโลก เปิ้นวุ่นวาย ระส่ำระสาย ยุ่งเหยิง อาฆาตพยาบาท ขาดสันติสุข มูลเหตุก็มาจากปากตังนั้นเน่อ ศรัทธาเน่อ ฉะนั้นเรื่องของปากจึงเป๋นเรื่องตี้น่าสนใจ๋เป๋นพิเศษ เพราะว่าปากนั้นนะแม่หลวงเอ๋ย ปากนั้นสำคัญฉะไหน ภาษาบาลีเปิ้นบอกว่า เปิ้นเรียกว่ามุข มุขเนี่ย มุขนี่ก็แปลว่าหัวหน้าเป๋นประมุข นี่ หัวหน้านะ หัวหน้าเป๋นประมุข คือเป๋นใหญ่นั่นแหละ ปากเป๋นอวัยวะน้อยมากกว่าบรรดาตี้มีอยู่ในร่างกายเฮานะ ปากมีปากเดียวอะนะ ธรรมชาตินี่ แปลว่าธรรมชาตินี่หื้อมาเพียง หื้อมาเป๋นกู่โล มาเป๋นกู่หยังลำเหลือตุ๊ลุง ก็หูก็เป๋นกู่อะเนาะ มีสองใบสองหูโล ต๋าก็มีสองแก่นน่ะ หูดังก็มีสองหูอะเนาะ จึงเป๋นอันเอก ปากมีอันเดียวอะ ปากมีอันเดียวจึงเป๋นเอก เพราะมีฤทธิ์มากเน่อ ปากนี่นะ มีตึงคุณอนันต์ มีตึงโทษมหันต์เน่อ หน้าตี้ของปากมีสองอย่างก็คือ กิ๋นกับอู้ หรือว่าพูดนี่นะ มันมีอย่างสองอย่างเนี่ยนะ โอ้ จะตุ๊กข์จะยากจะกิ๋นหยังก็อิ่มก็จ่อหว่อฮูวายเนี่ย หลวงเอ้ย นะ แต่ละหน้าตี้นี่ก็สำคัญกั๋นแล้วเนาะ เรื่องกิ๋นเนี่ยเนาะ นึ่ง หน้าตี้กิ๋น เอ้า หน้าตี้เรื่องกิ๋นนี่เป๋นจาใด เรื่องกิ๋นนี่เป๋นใหญ่เน่อ ศรัทธา ลุกมาเจ๊านี่ ปุโต ยำหยังเต๊อะนี่ ปุโต ทะโลเสียนบะ บะบัดจะนึ่งข้าวจะกิ๋นแถมแล้ว เอา จะเอาใส่จ่อหว่อฮูวายแถมแล้ว เนาะ ในชีวิตประจ๋ำวันของเฮานี่ ตะหลาอันแปลว่าตลอดเถิงสรรพสัตว์ตี้เกิดมากิ๋นนี่นะ บ่กิ๋นก็ต๋าย เปิ้นว่านะ บ่กิ๋นก็ต๋าย จึงมีกำกล่าวข้อเท็จจริงไว้ว่า เรื่องกิ๋นนี่เป๋นเรื่องใหญ่ เรื่องต๋ายนี่เป๋นเรื่องก๋างว่ะ เรื่องต๋าล่างนี่เป๋นเรื่องเล็ก เขาดีจ่างว่าเด้อ เพราะว่าสังขารร่างกายของคนเฮานั่นนะ บ่ใจ้ว่าจะเป๋นวัตถุสำเร็จรูปตี้สร้างขึ้นมาแล้วก็จ๋ำเป๋นจะต้องบำรุงฮักษากะนะ บำรุงฮักษาหล่อเลี้ยงปรนเปรอจ๋นกว่าจะต๋ายไป นี่เนาะ ศรัทธา กั๋นเลี้ยงปนเปื้อบ่ได้แล้ว เออ คังเอ้ย คังเอ้ย ก็ลูกหลานมาป้อนหื้อแหมเอี้ยนะ เออ ทั้งสัตว์และคนนี่นะ มันกิ๋นบ่เหมือนกั๋นโล ศรัทธาเนาะ สัตว์ กำมันหิวมาเนี่ย นะ สัตว์ ความหิวเกิดขึ้น ต่างก็ แต่ต่างอาหารนี่มันบ่เหมือนกั๋นเต้าอั้นนะ แต่มันกิ๋นเหมือนกั๋น มันหิวมันมาก็กิ๋น แต่ว่ามันกิ๋นต่างกั๋น ได้กิ๋นเหมือนกั๋น สัตว์บางชนิดกิ๋นสดๆ เลย บ่ต้องหุง บ่ต้องต้ม เช่นอย่างงัวควายนี่ งัวควายกิ๋นหญ้านี่ กิ๋นผักกิ๋นหญ้าต๋าม กิ๋นต๋ามธรรมชาติ บ่มีระเบียบ บ่มีพิธีรีตองหยัง บางคราวก็ลู่กั๋นกิ๋น แย่งกั๋นกิ๋นก็มี ขวิดกั๋นนี่นะ ควายน่ะมันลู่กั๋นกิ๋นน่ะ ผิดกับมนุษย์ กิ๋นต้องเป๋นระเบียบเรียบร้อย บ่แย่งกั๋นกิ๋น เพราะว่าคนเฮามีสติ มีปัญญา มีคุณธรรม ฮู้จักละอายนะ อาหารต้องปรุงหุงต้มกับไฟหื้อมันสุกก่อน แต่บางทีเขาก็บ่เอาสุกนะ เอาดิบๆ นั่นเนาะ โค่ก็มี ดิบก็มี หยัง มีรส หื้อมีรสมีกลิ่นก่อนนะ คนเฮาถ้ากิ๋นนี่นะ เออ สัตว์และคนนี่กิ๋นต่างกั๋นอย่างอี้เน่อ โลงเน่อ แต่คนเฮาบางคนบางพวกนี่นะ ก็มาหันแก่กิ๋นเกินไป หันแก่ปากแก่ต๊องแก่ตั๋วเกินไป ถ้าจะจ้วยเหลือหยังเนี่ยนะ เปิ้นขอความจ้วยเหลือ เปิ้นจะปลุกหอยอเฮือนเนาะ ก่อนนี่เปิ้นขอกั๋นบ่ได้ดอก บ่ว่าจะกิจก๋านงานใดก็ต๋ามในหมู่บ้านนะ หรือว่าในหมู่คณะนะ เปิ้นบ้านใก้ชิด ติดต่อใก้เคียงกั๋น เปิ้นก็จะตักตวงเรื่องกิ๋นก่อนน่ะ เอาหยังมาเลี้ยงกั๋น เนี่ยเนาะ เอาฟังหมุนนี่เมาเน่อ เอาหยัง เอาหยังมาเลี้ยงกั๋นเนี่ย จะเรียกร้องเรื่องข้าวป๋าอาหารก็ ต้องเอาอย่างอี้ ต้องเอาอย่างอั้น ต้องเอาอันนั้นมาเน่อ เอานี่มาเน่อ ทั้งๆ ตี้ยังบ่ได้เยียะก๋าน งานยังมีเน่อ ยังบ่ได้เยียะก๋านเน่อนะ ยังบ่เถิงเวลาเน่อ เรียกร้องเหียแล้ว เออ โอ้ มันนั้นซื้อเฮือนมาหลังจัดใหญ่บ่เฮ้ย มาหลิ้นมาจุเขียงบะบ่า จะลาบจีนจุเขียงเปิ้นบะ บางคนนะก็ใจ๋บาปหยาบจ๊าเหมือนกั๋นเน่อ จี่ป้นเขามากิ๋นก็มีนะ หยุด อันนี้คือก๋านป้น สตางค์มีเต้าใดเอามาหื้อหมด จ๋นก่อนนะ ต๋อนได้หมด โห อันนี้ป้นกั๋นเนี่ย ใจ้แล้ว ยอม เพราะว่าจี่ป้นของเปิ้นมากิ๋น ยอมลดศักดิ์ศรีของตั๋วเก่า คือว่าบ่ต่างก็บ่ต่างกับสัตว์เต้าใดนักว่า เปิ้นว่านะ ความจริงมนุษย์คนเฮานี่ เกิดมาสร้างสรรค์เน่อ ทำคุณประโยชน์ บ่ใจ้อยู่เปื้อกิ๋น เฮากิ๋นเปื้ออยู่ นี่ อยู่เปื้อทำประโยชน์ส่วนตนและก็ส่วนรวม ตลอดเถิงประเทศชาติตวย อันเป๋นอุดมจีวิตอันผาเสริฐสำหรับผู้ตี้มีคุณธรรมเน่อ ศรัทธา ย่อมบ่เบียดเบียนตนเองและผู้อื่น ทำมาหาเลี้ยงชีพโดยสุจริต บ่ผิดศีลผิดธรรม หากิ๋นโดยสติปัญญา บ่ต้มตุ๋นหลอกลวง เรียกว่าสัมมาอาชีวะ สัมมาอาชีโว ปัจจัยสำคัญคืออาหารสำหรับจีวิตคนและก็สัตว์ ดังกล่าวแล้วเนาะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า สัพเพสัตตา อาหารัตถิกา นี่แปลว่า สัตว์ตังหลายล้วนมีจีวิตเนื่องโดยอาหารเนาะ นะ แต่ถ้าคนเฮาทำมาหากิ๋น บ่นึกเถิงศีลธรรมในด้านจิตใจ๋ หันแต่ปากแก่ต๊องอย่างเดียว นะ ยอมลดศักดิ์ศรีหื้อเขาประณามหยามเหยียด นะ ก็จะหมดค่าความเป๋นคนไป นะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นตรัสสอนพุทธบริษัทเกี่ยวกับก๋านกิ๋นว่า นะ คาสะเหตุปิ กะไลยะ ปาปัง นี่แปลว่า บ่ควรทำบาปเพราะหันแต่กิ๋น ดังนี้เนาะ ยิ่งในสมัยปัจจุบันนี้บ้านเมืองเจริญ มีร้านก๊า ร้านอาหาร ภัตตาคารใหญ่โตโอฬาร ใหญ่โตโออาระโหฐานนะ หล่อต๋าหล่อใจ๋ ผ่อไปตางใดก็มีแต่ผู้คนล้นหลามเน่อ นะ เมื่อก่อนนะ เดี๋ยวนี้บ่มีอะกะ เนาะ นะ โอ้ ผู้คนล้นหลาม มีตึงกิ๋น มีตึงดื่ม ครบวงจร สุรานารีมีพร้อม ว่าเปิ้นว่านะ ตึงก๋างวัน ตึงก๋างคืน เจ๊ายันค่ำ รุ่งสว่างปู้นน่ะดู กฎเกณฑ์ธรรมชาติสามเวลาเน่อ แต่ว่าเฮาฝืนธรรมชาติ กิ๋นจุกกิ๋นจิกนะ บ่เลือกกาละเวลา ค่ำคืนก็ไปกิ๋นกั๋นอยู่อะ ก็ควรตี้จะได้บังคับหักห้ามใจ๋ไว้พ่องพอประมาณเน่อ โภชเน มัตตัญญุตา รับประทานอาหารแต่พอสมควร บ่หนักบ่น้อยเนาะ กำโบราณเปิ้นบอกไว้ว่า กิ๋นข้าวหื้อไว้ต๋านน้ำ นี่ ต้านผู้ฮู้เกยเปรียบเทียบบอกปากไว้ว่า เหมือนฮูเหวอะดู เหมือนฮูถ้ำลึกนะ ปากเฮานี่นะ เหมือนฮูเหว ฮูถ้ำลึก เอาสังไปใส่สารพัด เอาทิ้งลงเหวไปหมดนะ ทิ้งลงไปหมด ตึงวัน ทุกวัน ทุกเดือน ทุกปี๋ บ่มีวันติ๋มสักเตื้อ บ่ติ๋มแหละโธ่ ปากนี่เหมือนหม้อไฟว่ะ เปิ้นว่านะ ปากนี่เหมือนหม้อไฟ เพราะว่าสามารถเคี้ยวบด บดเคี้ยวสิ่งของต่างๆ หื้อแตกละเอียด เปิ้นว่าหื้อแตกละเอียด ล่อยหลอหมดไป กิ๋นของเสพติด เช่น ไอ้อือ สุราพ่อง กัญชา เฮโรอีน เปิ้นว่านะ เรียกว่าอบายมุขเน่อ นะ ปากตางแห่งความฉิบหายว่ะ ปากเฮาบางครั้งเป๋นนายของจิตใจ๋เน่อ บังคับหื้ออู้ หื้อทำ นำมาซึ่งความเดือดร้อนและหายนะเน่อ นะ ต้องมีสติควรระมัดระวังตี้ปาก นะ วาตภัยเน่อ นี่นะ วาตภัย เหมือนพายุ เหมือนพายุลมมรสุมนะ มันพัดกระหน่ำตึกกา ตึกรามบ้านเรือน หื้อถล่มทลายเสียหายไปก็ได้ หื้อเย็นก็ได้ หื้อฮ้อนก็ได้นะ ปากนี่นะ หื้อเป๋นคนดี หรือว่าเป๋นคนเสียก็ได้หมดอะ เพราะลมปากมีอิทธิฤทธิ์ มีอิทธิพลนักกำแล้วเน่อ นะ มีผลหื้ออันแก่ผู้อู้ ผู้พูดนี่นะ แล้วก็ผู้ฟังตวย นี่ หื้อเคลิบเคลิ้มหลงใหล ใฝ่ฝันผูกพันซึ่งกั๋นและกั๋น เหมือนจายหนุ่มหญิงสาวตี้เปิ้นอู้กั๋นนี่นะ พร่ำพรอดกั๋น ด้วยสำเนียงหยาดเยิ้มหยดย้อยเหมือนน้ำอ้อยน้ำตาล ว่าเปิ้นว่านะ ดังกลอนสุนทรภู่เปิ้นว่าไว้บทนึ่งว่า อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย ปากอู้น้อยๆ นี่นะ ปากฮู้น้อยๆ เบ่งลุ่มออกมานะ ปัดแผ่วเบานะ สามารถหื้อคนฮักกั๋นก็ได้ หื้อคนจังกั๋นหยาบ เหยียดหยามเกลียดจังกั๋นก็ได้ ดีใจ๋เสียใจ๋ก็ได้เน่อ เถิงบ่ยอมผ่อหน้ากั๋นก็มีนะ ก็ด้วยว่าลมปากเนี่ย มันมาอู้อย่างกูเนี่ยมาผิดใจ๋ ตึงปากฮอผ่อหน้ากั๋นแล้วละไอ้น่ะ บางทีปลอบโยนกั๋น ผิดหวังท้อแท้ บ่กิ๋นข้าวบ่กิ๋นน้ำ ผิดหวังท้อแท้ มีก๋ำลังจิตก๋ำลังใจ๋ หื้อมีความหวังขึ้นมาก็ได้นะ มีก๋ำลังใจ๋ขึ้นมา ทางนั้น เพราะกำอู้เนี่ยนะ ศรัทธาเนาะ มันอยู่ตี้กำอู้นะ มันอยู่ตี้กำขามอะเนาะ เนาะ เป๋นตั๋วแตนของจิตใจ๋เน่อ อู้เหลวไหลสับปลับเนี่ย แปลว่าอู้จ้วงจาบ หยาบคาย โป้ปดมดเท็จ โกหกหลอกลวง ล้วนแสดงเถิงจิตใจ๋ต่ำซามอำมหิตผิดมนุษย์ ฉะนั้น ต้านผู้ฟังตังหลาย เปิ้นว่าต้านผู้ฮู้ตังหลายนี่ เปิ้นว่าจ๋ำแนกแยกแยะปากคนเฮาเนี่ยหลายประเภทเน่อ นี่มีหลายประเภทนะ เช่นว่าคนตี้อู้นักปากพลอยๆ บ่ค่อยเลือกกาละเวลา แล้วก็สถานตี้ในรถในเฮือ ใผจะสนใจ๋บ่สนใจ๋ จะรำคาญหรือบ่รำคาญก็ต๋าม เรียกว่าปากตลาด โอ้ ปากตลาดว่ะ แล้วก็อู้จ๋าบ่ไพเราะเพราะพริ้ง เสียดแทงแสลงใจ๋แก่ผู้ฟัง เรียกว่าปากตะไกร นี่ ปากมีแซมอะ หลวงมีแซม กำยอมเปิ้นว่ามีแซมนะ ตะไก่นี่นะ มียับ มียับนี่นะ มีแซมว่ะ ปากคนชอบนินทาว่าฮ้าย ป้ายสี สิ่งบ่มีแป๋ง สิ่งตี้บ่ดีบ่งามของคนอื่นเนี่ย เอามาติฉินนินทา วันไหน วันทั้งวันนี่ บ่ต้องทำก๋านทำงานหยังวะนะ ได้แต่ซุบซิบ เล่าหน้าต๋าขวัญ เล่านินทาเปิ้นนะ คนนั้นเป๋นอย่างอี้ คนนั้นเป๋นอย่างอั้น อย่างอี้อย่างอั้นนี่นะ ติฉินนินทาเปิ้น ได้มูลีขี้โยยบ่อนึ่งก็ปวดเล่าขวัญเปิ้นนะ คนลักษณะนี้นี่เปิ้นว่า ไปตี้ไหนถ้าว่าบ่ได้นินทาคนอื่นนี่นะ สมองมันจะแตก หัวมันจะระเบิด มันจะนอนบ่หลับ เรียกว่าเป๋นกรรมชนิดนึ่งของคนนั้นเน่อ กรรมได้เล่าขวัญใผเนี่ยบ่ได้นะ บ่ใจ้คนฉลาดหลักแหลมหยังเลยนะ อันนี้เปิ้นเรียกว่าปากกระโถน ดู โอ้ เปิ้นเอามาเปรียบกระโถนกั๋นนี่ หลวงเอ๋ย ขี้ซ้ำขี้แซม ขี้ติฉินนินทาเปิ้นนี่นะ เพราะว่ากระโถนนี่สำหรับใส่สิ่งตี้เป๋นโสโครก บูดเน่าสกปรก คนเฮาชอบสืบสาวเล่าเริง เริงความลี้ลับของคนอื่น โดยโตเองบ่ได้มีสินจ้างหยังสักอย่างเลยนะ แล้วก็มาประโคมข่าวเนี่ยนะ เขาเรียกว่า ปากบ้อนหนอนศอก แน่ คนปากบ้อนหนอนศอก ดู บางคนชอบยุแหย่หื้อเปิ้นทะเลาะวิวาทกั๋น บาดหมางกั๋น นี่ แตกความสามัคคีกั๋น ยุหื้อผัวเมียเปิ้นผิดกั๋น นี่ ยุหื้อญาติปี้น้องเปิ้นผิดกั๋น สหายแก้วสหายคำผิดกั๋นนี่นะ แตกหมางกั๋น ปั้นน้ำปิ้นโต กำมีแป๋งใส่ กำใหญ่แป๋งเอาอี้นะ ไปยุแยงตะแคงโลนะ แฝงไปด้วยความอิจฉาริษยาวะนะ บ่หื้อเปิ้นได้ดิบได้ดีเด่นกว่าตั๋วเองนะ เลวระยำมากว่ะ อันนี้เขาเรียกว่า ปากเน่าปากเหม็น นี่ ทางธรรมเปิ้นเรียกว่า คูถพาคี พานี คูถพานี ส่วนคนตี้ปากหอมนั่นนะ คือคนตี้มีวาจาซื่อสัตย์สุจริต ปากกับใจ๋ตรงกั๋นเน่อ บ่ว่าจะมี บ่มีลับลมคมใน อู้ความจริง ฮู้ก็ว่าฮู้ หันก็ว่าหัน บ่ฮู้ก็ว่าบ่ฮู้ บ่หันก็ว่าบ่หัน อี้นะ ดีก็ว่าดี บ่ดีก็ว่าบ่ดี มีสัจจะวาจา กำอู้บ่หื้อโต้ษ เป๋นผิดนะ เป๋นภัยแก่ตนเองและผู้อื่นนะ เปิ้นก็ว่ากำอู้กำออกมานี่ น่าฟัง น่าเจื้อถือเน่อ บ่เกิดความเสียหาย ตางธรรมเปิ้นเรียกว่า บุพพพานี แน่ คนมีวาจาสุภาพไพเราะ เสนาะหูนะ นิ่มนวลอ่อนหวานขานเพราะ ฟังแล้วซาบซึ้งตรึงใจ๋ ใผๆ ก็อยากจะนั่งฟังอยู่ใก้ๆ เนี่ย บ่อดสู สมควรเรียกคนปากหวานนะ ทางธรรมเปิ้นเรียกว่า มัทธุพานีนะ ดังกำว่า กำปากจ๋าหวาน เปียงต๋าลสูนอ้อย สูนใส่ตวยมัทธุนะ สูนตวยมัทธุ จึงเป๋นอันว่า ถ้อยกำสำนวน กำอู้กำจ๋าของมนุษย์คนเฮานี่ มันจึงเป๋นปัจจัยสำคัญอย่างยิ่งเน่อ ตี้สามารถจะนำความเสื่อม ความเจริญ ความวิบัติล่มจ๋มมาสู่ตนเอง และก็สังคมส่วนรวม ประเทศชาติตวยนะ ตลอดเถิงมวลมนุษยชาติทั้งโลก ฉะนั้นจะหันได้ว่าทุกประเทศจะมีสถานทูตประจ๋ำไว้ว่าแน่ สถานทูตเปิ้นนะ เปื้อเป๋นปากเป๋นเสียงแตนรัฐบาล หื้อเข้าใจ๋กั๋น บ่ระแวงกั๋นนะ เปื้อว่าติดต่อมาก๊าขายกั๋นเนี่ย เจริญสัมพันธไมตรี ตึงก๋านบ้านก๋านเมือง ก๋านก๊าก๋านขาย ก็ต้องใจ๊ลิ้นใจ๊ปากเป๋นสำคัญเน่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสอนไว้ว่า หื้อ เรื่องอู้นี่มีอยู่สี่อย่างแถมแล้ว ดู อู้จ๋าเนี่ยมีสี่อย่าง คือ หนึ่ง อู้ความจริงเนาะ อู้ความจริงเป๋นสิ่งตี้มีประโยชน์ สอง อู้มนต์จ๋าหวานสมานจิตใจ๋ สาม อู้ถูกกาละ แล้วก็โอกาสตวย สี่ อู้ไปแล้วบ่เดือดร้อนกับตนและผู้อื่น ความจริงกำอู้กำจ๋านี่เป๋นกำเท็จ บ่เหลวไหลอี้นะ บ่เป๋นกำเท็จ บ่เหลวไหล บ่เสแสร้งเองนะ สามารถก่อประโยชน์แต๊จริง อ่อนหวานก็คืออู้ละลื่นหู ฟังแล้วเย็นก๋ายสบายใจ๋ บ่โหกหากหยาบคายนะ กำตี้ฟังแล้วประทับอกประทับใจ๋ น่าเคารพนับถือ บ่ใจ้ประเภทปากหวานกุ่นสุ่มแฮ่ ปากหวานกุ่นสุ่มมันเป๋นจาใด ก็ว่าอู้ถูกกาลเทศะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้นะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้ ควรอู้หรือว่าบ่ควรอู้ ก็กำตี้อู้สมควรแต่สถานตี้หรือว่าบ่สมควรนะ หรือว่าสถานตี้เนี่ยควรอู้หรือว่าบ่ควรอู้นะ อู้ไปแล้วก็จะเสียหาย เป๋นสิ่งตี้คำนึงเนาะ อู้ไปแล้วบ่ทำความเดือดร้อน เพราะว่าคนเฮานั้นในสังคมเดียวกั๋นนี่นะ อยู่ในสังคมเดียวกั๋นนี่นะ มักจะเกิดความวิวาทบาดหมาง นำความเดือดร้อนมาสู่ตนเองแล้วก็ส่วนรวม มีอยู่บ่น้อยนะ เกยปรากฏอยู่บ่อยๆ จึงควรระวัง พิถีพิถันอย่างรอบคอบ ก่อนตี้จะอู้จะกึ๊ด นี่ จะกึ๊ดจะอู้หยัง ความเดือดร้อนจะวุ่นวายก็จะมาหา จะบ่เกิดนะ ถ้าเฮามีสติในก๋านอู้ เรื่องปากเป๋นเอกเลขเป๋นโท รวมตึงก๋านกิ๋นนะ รวมตึงเรื่องกิ๋น ตึงเรื่องอู้ เรื่องอู้เรื่องจ๋า เสมือนเปรียบเหมือนนั้น เฮาสุมาน่ะ ยำเฮอสองแคมอะนะ ยำเฮอสองแคม พอยกเท้าข้างใดข้างนึ่งแล้ว เฮอก็จะล่มจะจ๋ม นี่เนาะ ปากก็เป๋นประตู๋ หนตางตี้ไปสู่นรกอบายก็ได้ ไปสู่สวรรค์จั๊นพรหมก็ได้ ไปติดคุกติดตารางก็ได้นะ หรือว่าไปเพิ่มบุญบารมี หื้อมีโจควาสนาก็ได้นะ ฉะนั้นต้านสาธุชน แล้วก็วิญญูชนตังหลาย เปิ้นว่าพึงพูดดี คิดดี ทำดี ปรารถนาดี ซึ่งกั๋นและกั๋น ความสุขสันต์สวัสดีก็จะบังเกิดขึ้นในโลกใบนี้อย่างแน่นอนเด้อ สมดังเตสนาพุทธภาษิตตี้ลิขิตไว้เบื้องต้นว่า โมกโข กัลยาณิยาสาธุ เปิ้นแปลว่า พึงเปล่งวาจางาม ไม่พึงเปล่งวาจาชั่ว ก๋านเปล่งวาจางามยังประโยชน์หื้อสำเร็จ และก๋านเปล่งวาจาชั่วนั้นทำความเดือดร้อนมาหื้อเฮานะ เตสนา วสาเน ในตี้สุดเนาะ ในก๋านทำ มาบรรยายธรรมเตสนาในครั้งนี้ ก็ขออำนาจคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกิ๋นบุญตานของป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา จุ่งมารวมกั๋นเป๋นตบะเดชะ ปกป้องคุ้มครองฮักษายังป้อออกแม่ออกศรัทธา หื้อได้อยู่เย็นเป๋นสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย อันตรายทั้งปวง หื้อได้เจริญไปโดยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตลอดกาลเป๋นนิจเทอญ นี่ อาตมาแสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ปากนั้นสำคัญฉะไหน จบลงไปเน่อ เอาปอนธรรมไว้ก่อนเนาะ เอาปอนกั๋นตึงหลวงตึงหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว กำเดียวก็จะพักเบรก ต๋อนสองก็จะเตธรรมสดๆ นะ อานิสงส์ในก๋านทำบุญไปหื้อผู้ล่วงลับดับขันธ์ โดยเมตตาธรรมเจ้าสมณศรัทธาหลวงป้อพระครูมา ท่านหลวงพ่อมานิต ถาวโร ปุ้นวัดฮอมบุญป่าไม้แดงนะ เป๋นเจ้าภาพเน่อ ต๋อนนี้ตุ๊ลุงก็จะได้ยอบยั้งหื้อกำเนาะ พักเบรกพักครึ่งไว้ก่อน กำเดียวก็ค่อยมาฟังกั๋นในต๋อนสองเนาะ เดี๋ยวฟังกั๋นต๋อนสอง พักเบรกกำเดียวก่อนเนาะ อ้าว เจริญปอนกั๋นเน่อ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไปกำนึ่งเนาะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ก็เลยลุกยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ฮ่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ขณะนี้ก็เป๋นเวลาอยู่ 4 โมงกับ 9 นาทีเหาะ ตี 4 กับ 9 นาทีแล้ว โวยแต๊เวลานี่ ลุกกั๋นมาพ่องละก้า ศรัทธาบางพ่องก็ลุกมาละนึ่งข้าวเป่าไฟนี่ เปิ้นว่ามันข้องจองกั๋น ทำหุงหาอาหาร ทำสำรับกับข้าวเนาะ บางพ่องก็จะไปโฮงเฮน พ่องก็จะไปเยียะก๋านทำงานเนาะ แม่บ้านเปิ้นก็ลุกเจ๊า ทำหุงหาอาหาร ทำสำรับกับข้าวกั๋นไปเนาะ ศรัทธา ตุ๊ลุงขอแจ้ง ว.8 กั๋นเน่อ วันพูกนี้ก็จะต้องขอคืนรายก๋านหื้อกับตางสถานี ตุ๊ลุงติดศาสนกิจต่างประเทศเนาะ อ้าว บ่ใจ้ต่างประเทศ ต่างจังหวัด โอ้ มาตี้ต่างประเทศตี้ไหน วันพูกขอลารายก๋านแปะไว้กั๋นเน่อ วันเสาร์นี่นะ ศรัทธา แล้วก็เป๋นวันตี้ 14 เป๋นกุมภาวาเลนไทน์ ตวยงานบุญมีหลายตี้นะ อาจจะได้เสริมสัญญาณไปตางเมืองฝาง ตุ๊ปี้เลิน ตุ๊ปี้เลินอาจจะถ่ายทอดสดเนาะ งานเปิ้นวันพูกนี่นะ เปิ้นจะตอดผ้าป่าวิทยุนะ ตี้วัดพระพุทธบาทอุดม แต่ตุ๊ลุงก็ติดศาสนกิจตวย ก็จะต้องคืนรายก๋าน คืนเวลาหื้อเปิ้นเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋ามเวลาแล้วก็ต๋ามโอกาส ตุ๊ลุงจะได้เตสน์น้ำเตสน์ธรรม โดยเจ้าภาพก็เจ้าสมณะศรัทธาเมตตาธรรมหลวงปอพระครู ท่านหลวงปอมานิตถาวโร วัดใหม่มีโจกฮอมบุญป่าไม้แดงดอยสะเก็ด เปิ้นจะตานธรรม แล้วแต่ตุ๊ลุงเอาธรรมหยังมาเตสน์ก็เอาเตสน์เต๊อะ ไอ้น่ะ ตานไปหื้อป้อแก้วแม่นวลยอดชมพูไอ้น่ะ และวันตี้ 11 ตี้ผ่านมาก็เป๋นวันแฮปปี้เบิร์ธเดย์ของตุ๊ลุง เป๋นหลวงปอตวย เป๋นอันหลวงปอมานิตเปิ้น มื่นต๋าผ่อโลกวันตี้ 11 ตี้ผ่านมา กุมภาพันธ์เนาะ เอา จะเตสน์ธรรมเกิน มรดกธรรมปื้นเมืองเน่อ เตสน์สดๆ อานิสงส์ทำบุญไปหาญาติปี้น้องตี้ล่วงลับดับขันธ์ ตี้ป้อแม่ตี้ล่วงลับดับขันธ์ไป ป้ออาจ๋ารย์ป้อหนานอ้าย แพะโป่งรัตนธรรมกำ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปก็ได้นะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตติยัง วิหะรันโต อารัมภะ กะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำมาอุทิศพร่ำไปหา อันยังผู้มรณะม้วยมอด ขอหื้อบุญไปรอดเลี้ยววาย ดังเฮาจะไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าเตสนามาบัดนี้แลนา ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ตนเป๋นเก๊าติโลกาจารย์ พงษ์สำราญยังจอดอยู่ในยอดอาราม อันเรื่องงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีตนผ่านแผ้วก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตัจจาตานามัจฉรี ดังนี้ กิลาดังได้ยินมา ยังมีพราหมณาผู้หนึ่งไส้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุ้มก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานหื้อแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ยังป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนาลาคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ ละติง ยังมีในคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อยในปราสาทซอยไส้สี ยามระไหวตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา ตากาเนงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี พ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากกั๋น พรากนาต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศเมืองบน พ่องก็กระตำตนบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระตำบาปเหลือหลาย กั๋นว่าเขาต๋ายมวยม้าง บาปอันเขาได้สร้างก็จักส่งอยู่หื้อเมือสู่อบาย จักมีอันใดจะหมายจ้วยกำหื้อได้ล่วงล้ำตางผ่าน เล่าหื้อต้านไปหายังสัพเพสัตตาน้อยใหญ่ จักรอดได้สันใด หรือว่าหื้อต้านไปหลายหลาก บุญนั้นหากหายสูญนาต๋าม สูญหายต๋านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์ก็มาสังกาในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา ต้านพราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายขาใจ๊หาดอกไม้ดวงบานนะ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พลันทรงญาณยังจอด ก็ไหว้พระต๋นยอดสามตี้ แล้วก็ถามพระมุนีต๋นยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพสัตตา มวลหมู่อันต๋ายไปสู่โลกนา จุมปูปะวงศา กระตำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือต้านไปนั้นเล่า ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดสร้อยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เตอ อัตถะโข ภะคะวะ เตสัง วจนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นงามกั๋นว่าพราหมณ์ผู้เฒ่ามาต้านเล่า ปุจฉาพระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอูบแก้ว เตสนากล่าวเป๋นคาถาว่า อัฏฐาสิเม อัคคาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ตัจจะ ปุพเพ กตมนุสสารัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ อันมีใจ๋ใฝ่คะนิงหา ญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกา ตัณหาผู้ต๋ายจักผันผายไปรอดบุญนั้นนา ไปรอดผู้ม้วยมอดมรณะ จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อแก่ต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย ศีลจงห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุจอดผันผาย กั๋นว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญก็บ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศจักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน มักกระตำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋บาป บ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่ห่อนได้กระตำ เตียวตางดำจะใจ๋ ก็จักได้ไปสู่ เสวยกรรมอยู่ต๋ามมีกรรมเวรหนีเสี้ยงขาด บุญกุศลจึงจักมาปาดต่อต๋ามนะ ไปจักนำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจอยบ่ต๋ามก้อยมองขี ของได้ดีมวลหมู่อันมีอยู่โลกา คนมรณะคลาพรากก็บ่อาจจักหามลากปาไปตวยได้ เว้นแต่โมทนาไมยหยาดน้ำบุญกุศล บุญเขาได้มีมาก กั๋นว่าบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผ่านผายไปเกิดตี้จั๊นฟ้าเลิศไปบน หรือเอาต๋นไปสู่ยังตี้อยู่เนรปานนั้นแลนา ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คะนิงหายังหมู่วงศาปี้น้องป้อแม่มิตรแก้วแก่สหายคามนะ อันอนิจจากรรมลาพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋บานใจ๋จื้นบานเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบานนะ มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมาถวาย ภิกขุตังหลายน้อยใหญ่ก็ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นคุณหลายมากกว้างบ่อาจอ้าง ใค่จะใค่ก็มี บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่า ฟังพระเจ้าใค่จะแก้ปัญหาหลายแล ก็หายแก่สังกา ก็มีใจ๋โสมนัสสาจมจื้น ปีติตื่นเจยบาน ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้หมายมีเจ้าสมณศรัทธา อันหมายมีหลวงพ่อมานิษฐาวโร สำนักสงฆ์วัดมีโจคฮอมบุญ วัดใหม่มีโจคฮอมบุญ พร้อมด้วยญาติโยมตังหลาย ก็เป๋นเก๊าเป๋นประธาน พร้อมด้วยคณะศรัทธาป่าไม้แดง มีเจตนาดีมากกว้าง ปากั๋นมาก่อสร้างตังบุญ เปื้อจักอุทิศหนุนไปหาผู้ต๋าย อันมีนามมาก่อนจื้อว่าป้อแก้วแม่นวลยอดชมพู พร้อมกับเหล่าญาติกาตังหลาย ล่อนว่าเขาเจ้าตังหลายได้วางจิตใจ๋ไปบ่จ้าง ได้ไปตกต้องวางจตุระอบาย ก็ได้ตกกาลายเอา ไม่เอา ก็ขอผละบุญอันนี้เล่า จุ่งไปยกย้ายพรากหื้อได้ป๊นจากตางผาน ได้สุขเจยบานล้ำเลิศ หื้อได้ไปเกิดเมืองสวรรค์ หรือผละบุญตันต๋นผู้ต๋ายมีมาก ได้ไปเสวยสุขในภาคเมืองบน ก็ขอบุญกุศลอันนี้เล่า จุ่งได้ไปเติมจูหนุน ได้สุขเล่าปันปูนเลิศแล้ว ในเวียงแก้วเนรปาน บ่อย่าจะแลนา นิทธิตัง กิริยาอันกล่าวยังธรรมอานิสงส์ก๋านกระตำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไป ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมไปแล้ว ธรรมอานิสงส์ทำบุญไปหาผู้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ก็เอาปอนนี้ก่อนเน่อ บัดนี้ก็หมายมีเจ้าสมณศรัทธาหลวงพ่อมานิษฐาวโร เจ้าอาวาสวัดใหม่มีโชคฮอมบุญป่าไม้แดงดอยสะเก็ด พร้อมด้วยคณะศรัทธาญาติโยมตังหลาย ได้ตกแต่งน้อมนำมายังพระธรรมเตสนาปื้นเมืองภาคเหนือเฮานะ ได้ตานน้ำตานธรรมเปื้ออุทิศบุญกุศลไปหื้อป้อแก้วแม่นวลยอดชมพู ซึ่งเป๋นโยมป้อของเปิ้นตวย แล้วก็ทำบุญวันเกิดย้อนหลัง 11 กุมภาตวย ก็ขอนาบุญกุศลนี้จุ่งไปฮอดเถิงเถิงตันยังจิตตะดวงวิญญาณของป้อแก้วแม่นวลก็ดี ได้กิ๋นได้บริโภคเน่อ ได้อยู่ ได้ป๊นจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ เสวยความสุขในสัมปรายภพ บุญกุศลนี้ก็ขอเป๋นผลสะท้อนย้อนมาสัมพิทักษ์ปกปักฮักษาหลวงพ่อมานิษฐ์นะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่ก้ำจูปู๋จาศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้าไปเหิงเมินนานนั้นจุ่งจักมี ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โจติระโส ยะถา โส ญาติธัมโม อะยัง นิทัสสิโต เปตานะปูจา จะ กะตา อุฬารา จะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สาธุ สาธุ ฟังน้ำฟังธรรมก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย พระธรรมเตสนาปื้นเมืองเนาะ หลวงพ่อมานิต ถาวโร ปิ่นเก๊าปิ่นกั๋น ก็ฟังกั๋นตึงหลงตึงหลายอะนะ ปิ่นเจ้าภาพกั๋นตึงหลงตึงหลายอะเนาะ จบลงไป ก็วันนี้ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญ หื้อกับครูบาอาจ๋ารย์เหียก่อน วันพูกบ่ได้มาเตื้อเน่อ ติดศาสนกิจ น้อมนำยกวัดมาบ้าน กิจกรรมก็เอาไว้เสาร์หน้า กันว่าแล้วว่ามีก๋านมีงานก็ขอคืนรายก๋านหื้ออาจ๋ารย์พระครูอภิวัฒนวิกรม สุดแล้วแต่เปิ้นจะทำอย่างใด จะเสริมสัญญาณไปตางเมืองฝางจ๊ะ เปิ้นจะถ่ายทอดตุ๊ปี้เลิน ตุ๊ปี้ทวีศักดิ์ หรือว่าตุ๊ปี้หนุ่มเขาเนี่ย ตุ๊ปี้ตะวันเขาเนี่ย เปิ้นยกกองถ่ายไปปู้นเนาะ ไปตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา ท่านมหาสมชาติเขานี่ เปิ้นเก่งในก๋านถ่ายทอดเสียงอะ จะได้ฟังกั๋นเน่อ พูกก็จะถ่ายทอดเนาะ ต๋อนนี้ไปตุ๊ลุงก็ประกาศข่าวสารงานบุญสักหน่อยก่อนเน่อ ศรัทธาเน่อ ครูบาอาจ๋ารย์ก่อน ก็จะไปลืมเน่อ วันนี้แล้วนะ ลืมละ ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซาง เปิ้นจะมีงานบุญสรงน้ำพระธาตุประจ๋ำปี๋เน่อ ไปฟังน้ำฟังซอกั๋น ก็โดยเมตตาธรรมท่านอาจ๋ารย์พระครูสุคนธศีลวิมล เจ้าคณะตำบลตาตุ่ม เจ้าอาวาสวัดป่าตองคันธาราม ตุ๊ปี้ลง ตุ๊ปี้วานเขาเนาะ พร้อมโดยคณะศรัทธาป่าตองเนี่ย เปิ้น โอ้ คนหลาย ปี๋แล้วก็จัดก็คนนักนะ อาจ๋ารย์เบียร์ก็มา โฆษกพิธีกรเฮา ปี๋นี้ก็คงจะมาอยู่นะ 14 กุมภาเน่อ ศรัทธาญาติโยม ไปกิ๋นไปตานสรงน้ำพระธาตุกั๋น ใผจะไปเปิดโฮงตาน โฮงตานก็มีนักมีหลายเน่อ ศรัทธา ไปฮับสังฆะ ไปทำบุญ ปู๋จาน้ำธาตุก็เจิญกั๋นได้ตี้วัดป่าตองคันธารามเนาะ 13 14 14 15 ก็ตี้ปู๊น กุมภาเหมือนกั๋นเน่อ ถัดจากหั้นไป ในสรงน้ำพระธาตุตี้วัดกุญชรติฏฐาราม วัดตาดจ๊างเก่าปู๊นนะ ครูบาธรรมชัยวิสุทธาจาโร ธรรมวิจาโร ก็สุมาเด้อ เปิ้นก็จะมีงานเน่อ ไปฟังน้ำฟังซอกั๋น 14 15 14 นี่ก็ทักษิณาโดยพิธีสงฆ์เนาะ 15 ก็โคตาน หัววัดหัววาเข้าวันค่ำเน่อ ตี้วัดกุญชรติฏฐารามเนาะ 25 26 27 28 นี่งานปอยโลงเน่อ อันนี้กุมภาเนี่ยนะ ปลายเดือนนี่นะ เปิ้นปอยโลงพระธาตุ เจดีย์ธาตุ โดยวิหารหลวง โดยตี้วัดใหม่หนองหอยเน่อ ตำบลสันติสุข อำเภอดอยหล่อ ในเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจเจ้าอาวาส โอ้ย ไปผ่ออลังการงานสร้าง วิหารเปิ้นนี่หลังใหญ่เน่อ ศรัทธา เปิ้นมีลิฟต์ขึ้นกั๋นนะ ตังลุ่มนี้เปิ้นก็ใจ๊ก๋านได้เอาไว้เล้งเพลกาประชุมอบรมกั๋นได้บุญเนาะ ก็ซ้ำโอ่อ่ากว้างขวางเน่อ ไปผ่อเน่อ ไปผ่ออันชมบารมีในก๋านสร้าง แต่เปิ้นแล้วหมดแล้ว เปิ้นจะปอยหลวงนะ เริ่มวันตี้ 25 นี่ก็อบรมสมโภชพระธาตุหลวง 26 ก็อบรมวิหารหลวงไว้ก่ะ 27 ครูบาอาจ๋ารย์พระสงฆ์ตังนั้นเป๋นร้อยรูปปู้นเน่อ เปิ้นก็จะมาจ๋ำเริญพระพุทธมนต์นะฮะ 27 นะ 28 ก็คดตานเข้าวันค่ำเน่อนะ ตี้วัดใหม่หนองหอย วัดจัดสรรน่ะนะ ไปกิ๋นไปตานไปผ่ออี่เก้เน่อ แล้วก็ต่อจากหั้นวันตี้ 28 และ 28 กุมภา 1 มีนาก็มีปอยหลวงเหมือนกั๋น ตี้วัดสันข่วงคำ วัดสันข่วงคำนี่ตั้งอยู่ตำบลต้าวังป๊าว อำเภอสันป่าตองเน่อ ก็จะมีงานปอยหลวง โอ้ เปิ้นแป๋งวิหาร แป๋งอันศาลาเน่อ เสี้ยงไปหลายล้านเน่อ ศรัทธาญาติโยม ตี้วัดสันข่วงคำนี่ ตุ๊ลุงเกยไปหันดาราเนาะ ก่อนนี้เปิ้นแป๋งเจดีย์ธาตุกั๋นเนี่ย ปอยหลวงวิหาร ตุ๊ลุงเกยไปจ้วยงานน่ะ ไปหันนวรัตน์ ยุคตันนันท์ กับบิณฑ์ บรรลือฤทธิ์น่ะ เอกพันธ์ก็เนี่ยเปิ้นมาดู ชูศรี เชิญยิ้ม ก็หมดนี่นะ จะหลายอะ ดาราวัยรุ่นก็มีแหละเนี่ย เปิ้นมีความศรัทธาในเมตตาธรรมอาจ๋ารย์พระครูสาธรวีรกิจนะ โอ้ ดาราก็จะมาเน่อวันนั้นนะ มี ซอ สวิทย์ เมืองฝางด้วยเน่อ ในวันตี้ 28 นะ แล้วก็วันตี้ 1 นี่ก็คดตานโฮวัดเข้าวันค่ำเน่อ 1 มีนานะ ตี้วัดสันข่วงคำ ตุ๊ปี้ก๋านฝากประกาศมาเน่อ 1 มีนาเหมือนกั๋นเน่อ 1 มีนาก็งานฉลองตราตั้งเจ้าอาวาสตี้วัดหนองลั่ว ในเมตตาธรรมนั้นพระอธิการพงษ์เทพนะ ตุ๊ปี้บอลนะ วชิรานันโท เปิ้นจะฉลองก๋านตั้งเจ้าอาวาส มี ซอ อ้ายจู ขี้เม่งตวยเน่อ ไปผ่อไปก่อยกั๋นเน่อ ไปแสดงมุทิตาจิตกับตุ๊ปี้บอล ปี้น้องวังสะแกงไปหลายๆ เน่อ 18 เถิง 22 กุมภาพันธ์เน่อ อันนี้ก็งานปอยล้อเน่อ งานออกเมรุพระราชทานเพลิงศพในเมตตาธรรมหลวง ต้านพระครูวิธานวรการเน่อ ครูบาตุ่น อายุ 83 ก็ฮะเนาะ 80 ป๋ายน่ะ ก็เปิ้นเป๋นอดีตเจ้าคณะตำบลบ้านเลิน แล้วก็อดีตเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียวเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูรัตนสิริวัฒน์ เจ้าคณะตำบล เป๋นผู้จัดก๋านตังหลาย แล้วก็เมตตาธรรมหลวงพ่อพระครูภาวนาโสภิต ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เปิ้นเป๋นเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว พร้อมด้วยคณะสงฆ์ แล้วก็คณะศรัทธาบ้านเหล่าพระเจ้าตาเขียวเน่อ ไปจ้วยกั๋น ใผจะไปฮับสังกา เปิดโฮงตานกา แล้วก็ใผจะไปปู๋จาโหลไม้เงินโหลไม้คำ ไปปู๋จุมปู๋จาตังสังฆทาน ไปเปิดโฮงตานก็ดี ก็เจิญกั๋นได้เน่อ ตี้วัดบ้านเหล่าพระเจ้าตาเขียว วัดบ้านเหล่าพระเจ้าตาเขียวนี่เป๋นวัดในต๋ำนานเหมือนกั๋นเน่อศรัทธานะ พระแม่เจ้าจามเทวีก้าเอกอะ เปิ้นก็กึ๊ดสร้างหางแป๋ง โอ้ ก็อ่านประวัติของเปิ้นนะ โอ้ ก็เป๋นอันพระพุทธรูปเจ้าศักดิ์สิทธิ์ใหญ่เน่อศรัทธาเน่อ พระเจ้าหลวงเปิ้นใหญ่ ฉะนั้นก็ไปกิ๋นไปตานกั๋นเน่อ ตุ๊ลุงก็จะไป ในวันตี้ เริ่มตั้งแต่วันตี้ 18 เถิง 22 เนาะ ตี้วัดบ้านเหล่าพระเจ้าตาเขียวเน่อ แล้วก็มาตรงกั๋นเนี่ย พระราชทานเพลิงศพวันเดียวกั๋น 14 เน่อ อันนี้ 14 เปิดศพนะ เถิง 22 กุมภาพันธ์ งานออกเมรุประชุมเพลิงศพนะ อาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลินเน่อ แล้วก็อดีตศิษย์เก่าวัดพระพุทธบาทตากผ้าตวยนะ เปิ้นจะเคลื่อนศพไปปู๊นวัดดอยสัพพัญญูปู๊นนะ เปิ้นก็จะเอาไปประชุมเพลิงศพตังปู๊นนะ อาจ๋ารย์มหาวิษณุนี่ โอ้ ตุ๊ลุงก็ฟังเปิ้นตลอดนะ ก็เดี๋ยวจะต่อสัญญาณไปตี้อาจ๋ารย์มหาวิษณุก่อน เปิ้นโยงขัน เปิ้นว่าโยงขันแบบอันเนี้ย เปิ้นจะตี๋ระฆังแล้วเปิ้นจะโยงอะ เดี๋ยวขอนิมนต์ท่านพระมหาวิษณุนะครับ ได้ทำพิธีกรรมเนาะ สิทโธ วราโพธิมูเล มาราสะเสนา มหาเทวี ชโย สัมโพธิมังคัจฉิ อนันตโยโน โลกุตตโม ตัมปะระมามิ พุทธัง อัตถังคิงโก อริยปัตโต ชนะนะโม ขะปะวิสยา อุโยกะมังโก อะยังสันติ กะโรมานิ ยานิโก ตัมปะระมามิ ธัมมาสังโฆ วิสุทโธ วะระทังคิเนโย สันติทาริโย สัพพะมะระปะหิโน กุณเณหิ เนเกหิ สัมมิทธิปัตโต อะนะสะโว ตัมปะระมามิ สังฆา นะมามิ พุทธะกุณะสังฆะรันตัง นะมามิ ธัมมามุนีราชะเตสิตัง นะมามิ สังฆามุนีราชะสาวกา นะมามิ กัมมะฐานะนิปันนาติกัมโป ปะยะ นะมามิ กัมมะฐานะเตยะ กะระยะนิปันนา มะโกเต สังฆา อัจจยะโน มันเต สังฆะมะ ยะถาพลัง ยะถามูลหัง ยะถาอกุสลัง เยมะยัง ปุณณะระมะสังฆะ กัมมะฐานะเตยะ กะระยะสังฆันเตโส ปัจจสุระตนะเตเยโส อทิเตวา ปัจจุบันเนวะ อวิวายาทิวาระโหวะ กาเยนะวะ วาจายะวะ มะนะสะวะ ปะมาทะวะ อัจฉสิมาทิสะวะ ยะถาธัมมาปะติกะโรมาทิ สันโด ภันเต ปุณณานิระตนะปัจจังกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ กัมมันตุ อายันติ สาวะเรวะ สัพปุเรวะ ปะฏิกะริสสามะ พุทธปูชามหาเตชะ ธัมมปูชามหาปัญญา สังฆปูชามหาลาภา ปูชาระเห ปูชยันโต โพธิยันติ จะ สาวะเก ปะปัจจสมหาติกันติ ติ นิสงกัมปะริเตเวตาติเส ปูชยันโต นิพุทธิ อากุนโต มะเยนะ สังฆาปูชา สังคันตุ อิเม ธัมมาภิกิณัญจิ อิมินา อังคิโต ปาโม ภาระจา ปุญญัง กะวา กัมเมนะ มิตยา พุทธัสสะ ทัสสะนะจะ ลาภามิ หายะวานุปาชะเต พุทโธ มิเนโย เทวะ ปูจิโน สังสะเร สังสะรันโต มิหัมปัญเญนะ คัมมามิ หานิพพานะปัจจโย โหนตุ โน นิจจัง สาธุ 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 จ๋ำกั๋นได้เสียงเนี่ย เป๋นเสียงแต๊ตี้บันทึกไว้ของอาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม อายุเปิ้นได้ 53 พรรษา 33 ก็หั้นเนาะ เปิ้นก็จะได้ประชุมเพลิงวันตี้ 22 เน่อ ศรัทธาไปร่วมกิ๋นร่วมตาน ร่วมทำบุญในก๋านส่งสก๋านเลิกสากครูบาอาจ๋ารย์เนาะ อันนี้เอาเสียงเปิ้นมาออก เปื้อว่าหื้อจ๋ำเสียงไว้ อันเนี้ย ตุ๊ลุงนี่ฟังตลอด เป๋นเสียงบันทึกไว้เนาะ แล้วงานต่อไปแถมศรัทธาญาติโยมย้ำแล้วเตอประกาศข่าวสารงานบุญไป 14 กุมภาแถมเน่อ วันพูกนี่นะ ก็ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา เมืองฝางเน่อ เปิ้นจะตอดผ้าป่าทุนกั๋น เป๋นอันก๋านสมทบทุนในก๋านแป๋งสถานีใหม่ FM 88.50 เน่อ ตี้วัดพระพุทธบาทอุดมนะ ในเมตต๋าบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ด็อกเตอร์ เปิ้นได้แป๋งสถานีเป๋นคลื่นใหม่ดังสดใสกว่าเก่าเน่อ ศรัทธาเน่อ และวันพูกนี้เปิ้นจะตอดผ้าป่า เวลา 9 โมงก็พระสงฆ์เก้ารูปเน่อ ครูบาอาจ๋ารย์จะได้จ๋ำเริญพระพุทธมนต์ จะตานผ้าป่า ตอดผ้าป่าก็ต๋อนบ่ายเนาะ ฉะนั้นก็ศรัทธาญาติโยมไปร่วมบุญกุศลอันยิ่งใหญ่ตวยกั๋นเน่อ หลวงป้อเปิ้นมีความตั้งใจ๋นะ ได้เป๋นคลื่นเป๋นสังหื้อใหม่ แล้วก็ดังกว่าเก่า ได้ฟังกั๋นจุนจุใจ๋เต๋มตี้นะ ต่างเมืองฝางโพดไปแผวบ้านใก้เรือนเคียง ครอบคลุมกั๋นหมดอะเน่อ ปี้น้องตางลำปาง ตางเวียงป่าเป้า ดอยหล่อ ก้าเวียงหนองล่อง พระอาจ๋ารย์เน้นหลักก็จะไปนะ ไปร่วมทำบุญกั๋นเน่อ วันพูกนี่นะ เปิ้นก็จะถ่ายทอด ตุ๊ปี้เลินแต่ถ่ายทอดอยู่กั๋นเนาะ ตุ๊ปี้หนุ่มเขานะ ตี้วันตี้ 14 วันพูกเน่อ เริ่มวันนี้ละนะ แล้วก็ 14 กุมภาเหมือนกั๋นเน่อ เปิ้นจะตานผ้าป่าผ้าห่มพระธาตุ ผ้าห่มพระธาตุเจดีย์นะ แล้วก็หล่อฐานพระพุทธรูปเจ้าปางปื๊ดโลกตวยเน่อ ตี้วัดป่าปี๊ หรือว่าวัดพระเจ้าอมลิ้นนะ ตำบลสบแม่ขาม อำเภอหางดงนะ อันนี้สมาชิกสกายร่วมใจ 60 ตังหลายก็ปากั๋นไปร่วมกิ๋นร่วมตานกั๋น ตี้วัดป่าปี๊เน่อ แล้ววันตี้ 31 มีนา 1 เมษาก็งานประเพณีสรงน้ำพระธาตุนะ พระธาตุเจดีย์พบโชคทวีศรีสันเหมิงเน่อ ตี้วัดสันเหมิงนะ ตุ๊ปี้โยโย่เขา ท่านพระอาจารย์เน้นหลักเขา ว่าเปิ้นจะมีงานสรงน้ำพระธาตุตี้วัดสันเหมิงเน่อ 1 เมษานะ ศรัทธา ก็เริ่มตั้งแต่ 31 มีนาไปเน่อ มีประจ๋ำกู้ปี๋ แล้วก็งานต่อไปก็วันตี้ 3 ถึง 8 มีนา โอ้ อันนี้ก็งานพระราชทานเพลิงศพทำแล้วนะ ในเมตตาบารมีธรรมอาจารย์พระครูโชติวรวัฒน์ พระครูโชติวรวัฒน์ เอ้ยเดี๋ยวเนาะ อดีตเจ้าอาวาสวัดม่อนมหินศิลารามเน่อ ตำบลนครเจดีย์ อำเภอป่าซาง โดยเมตตาธรรมอาจารย์พระครูสุวรรณศิลวิสุทธิ์นะ เจ้าคณะตำบลนครเจดีย์นะ เปิ้นก็ฝากประกาศมาเน่อ ก็ไปร่วมทำบุญกิ๋นตานกั๋น ไปผ่ออลังการงานสร้างศาลาของเปิ้นนะ ปุตโตเหลือศรัทธากั๋นเน่อ บุญดอยนะ บุญดอย ปุตโตบุญดอยอันม่อนมหินนะ ปุตโตผักหวานหนักขนาดเน่อ ผักหวานก็หลาย ตุ๊ลุงก็มีความฮู้จักมาคุ้นเปิ้นเป๋นอย่างดีนะ อาจารย์วันชัยเนี่ยนะ อาจารย์วันชัยเปิ้นเป๋นไทยโด เปิ้นเป๋นทหารเก่าก็หาเนาะ เปิ้นบวชตลอดชีพเน่อ อันนี้นะ ไปกิ๋นไปตานกั๋นเน่อ ปี้น้อง ตางบ้านน้ำย้อยก้านี่ ป้อหนานบุญเลิศตุ้ยใหม่เขาเนาะ ว่าอาจารย์เมืองจืนเขาเนี่ยนะ กิตติวงศ์ เอางานต่อไป 2 3 4 ก็มีนา ก็เปิ้นจะเปลี่ยนผ้าครูบาเน่อ ครูบาเขาปี๋ตี้ 2 3 มีนากั๋นเนาะ 2 3 4 มีนากั๋น แต่วัดพระพุทธบาทผาหนามเน่อ เมืองลี้ปู้นนะ เมืองลี้ปู้นเนาะ แล้วก็งานแถมงานนึ่งนะ หกปิ๊งนี่มีหลายเน่อ ศรัทธาเน่อ จับวันตี้ 2 3 มีนาเนี่ย หกปิ๊งนี่นะ เดือน 6 เป็งนี่ก็เป๋นวันมาฆบูชา โดยเพราะว่าปี๋นี้เป๋นปี๋อธิกมาส เดือน 12 เตื้อ ย้ายจากเดือน 5 เป็งเป๋น 6 เป็งนะ ก็ตี้วัดป่าหกฟ้าเน่อ ตำบลหนองโยง อำเภอเวียงหนองล่อง เปิ้นก็มีสรงน้ำพระธาตุประจ๋ำปี๋ครูบาเฮิน กู้ปี๋อะนะ ในเมตตาธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้านะ เปิ้นจะมีงานเดือน 6 เป็งเน่อ ไปกิ๋นไปตานไปร่วมสาระสรงสรงน้ำพระธาตุกั๋น มีมหรสพมากมายเน่อ แล้วก็มีหลายตี้เดือน 6 เป็งนะ ตั้งแต่วัดบ้านปางในอำเภอลี้ปู้นนะ ในนามของครูบาวินัยอภินันโท เปิ้นก็มีหลายวันเหมือนกั๋นเน่อ หกเป็งนี่นะ แล้วก็วัดห้วยกานโดยเน่อ วัดห้วยกานก็บ้านฮุงนี่นะ ในเมตตาธรรมอาจารย์พระครู ลืมจื้อไปละ แล้วก็วัดดุงเหนือโดยเน่อ วัดดุงเหนือนี่ก็เปิ้นก็อยู่ในเขตอำเภอเวียงหนองล่องเหมือนกั๋นนะ ก็คือเมตตาธรรมอาจารย์พระครูกันตสุตานุกิจนะ เปิ้นก็เป๋นเจ้าอาวาส วัดสิริมังคลาจารย์โดยเน่อ วัดสิริมังคลาจารย์นี่อยู่ตำบลดอยหล่อ อำเภอดอยหล่อเฮานี่แหละ ในเมตตาธรรมพระครูธรรมธรประทูลอภัยโยเน่อ เจ้าอาวาส หลายหลายวัดเน่อ เดือน 6 เป็งนี่มีหลายนะ มีหลาย แล้วก็วันตี้ 27 28 กุมภานี่ก็งานสรงน้ำพระธาตุ ปู๊นป๋ายเดือนนี่นะ พระครูศรีหธรรมรัตน์ ด็อกเตอร์ ครูบาแก้วเน่อ วัดแพโป่งปู้นนะ วัดแพโป่ง ตุ๊ปี้บอลเขาเนาะ พงศพัฒน์เขานี่ ป้อหลวงนิกรเขาเนี่ย เปิ้นจะมีงานเน่อ แล้วก็ 14 กุมภานี่ก็ โอ้ นะ กะวันนั้นนะ ได้ยินท่านอาจารย์พระครูเปิ้นบอกนะ คณะสงฆ์อำเภอป่าซางนะฮะ โดยเมตตาธรรมหลวงป้อพระครูศรัทธาพิมล เจ้าคณะอำเภอป่าซาง พร้อมด้วยคณะสงฆ์ตึงอำเภอ เปิ้นจะมีงานธรรมสัญจรเน่อ จัดกั๋นขึ้นตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางเน่อ ภาคต๋อนบ่ายก็เมตตาธรรม พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ จะได้เมตตาไปแสดงธรรม ก็ไปฟังเตสน์ฟังธรรมกั๋นเนาะ เนี่ยมันสุบแต๊ดกั๋นนะ ศรัทธาญาติโยม กั๋นไปตี้ไหนตังใด ถ้าว่าพระครูบ่ได้ไป ตุ๊ลุงก็บ่ได้ไป มีรถกับเปิ้นนี่นะ สินสอยห้อยต๋า ห้อยแว่นเปิ้นไปนะ 13 14 15 นี่ อันนี้งานปอยหลวงด้วยนะนี่ โอ้ ปุ้น วัดม่วงหมาเหนือเน่อ อำเภอสันก๋ำแปง ร่องวัวแดงปู้นนะ เปิ้นสร้างวิหาร สร้างก๋ำแปงวัด บูรณะกุฏิสงฆ์ ก่อสร้างศาลาเก็บของก็ดี บูรณะศาลาอเนกประสงค์ โอ้ เสี้ยงปัจจัยไปหลายล้าน ศรัทธา เปิ้นจะปอยหลวงนะ ในวันตี้ 13 ถึง 15 มีนาปู้น พระอธิการวัฒนชัย ธรรมปัญโญนะ เจ้าอาวาส และอันนี้ก็ 6 มีนานี่ก็ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคี สมทบทุนในก๋านสร้างวิหาร แล้วก็โต๊ะหมู่บูชาด้วยเน่อ ของวัดใหม่มีโชคฮอมบุญ หลวงพ่อมานิตเน่อ เมตตาธรรมหลวงพ่อมานิต เปิ้นจะตอดผ้าป่า วันตี้ 6 มีนานะ ตังคณะศรัทธาเฮาก็ไปกิ๋นไปตานกั๋นหลายๆ เน่อ 6 มีนาตี้วัดใหม่มีโชคฮอมบุญ ป่าไม้แดงดอยสะเก็ด ในเมตตาธรรมหลวงพ่อมานิตถาวโรนะ 18 ถึง 21 นี่เปิ้นจะเข้ากรรมเน่อ กุมภาเนี่ยนะ 18 ถึง 21 กุมภาพันธ์ เข้ากรรมปฏิบัติธรรมตี้วัดห้วยบอน อำเภอดอยสะเก็ด ในเมตตาธรรม พระครูสังฆรักษ์สุเมธสิทธิวรญาโณ ตุ๊ปี้ยุ้ยเขานะ พระเลขาเจ้าคณะตำบลตวย ต๋อนเจ๊าก็ไปทำบุญตักบาตร เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังธรรมกั๋นเน่อนะ ก็ตังหลวงพ่อ ตังท่านพระครูชลธารพิทักษ์ ก็เป๋นเก๊าเป๋นกั๋นโดยตุ๊ลุงแดงเขาเนาะ เดี๋ยวเปิ้นจะมาเข้ารายก๋านต่อตุ๊ลุงเลยนะ ตุ๊ลุงแดง แหมงานนึ่งก็กำหนดก๋านงานพระราชทานเพลิงศพท่านพระครูพิธานสาธุกิจนะ ฉายานี่ขันติธโร สมบูรณ์ปัญญาคำ อดีตเจ้าคณะตำบลหนองปลาสะวาย อดีตเจ้าอาวาสวัดหนองศูนย์ ตำบลหนองปลาสะวาย อำเภอบ้านโฮ่งเน่อ ณ เมรุชั่วคราว วัดหนองศูนย์ ตำบลหนองปลาสะวาย ระหว่างวันตี้ 14 ถึง 21 มีนาปู้นก่อเน่อ 14 ถึง 21 มีนาปู้นนะ หลวงพ่อเปิ้นอายุได้ 83 พรรษา 63 นะ ก็ไปร่วมทำบุญกั๋นเน่อ ไปปู๋จา ไปเป๋นเจ้าภาพสังกั๋นนะ ตุ๊เจ้าเปิ้นมาเป๋นร้อยนะ พระมหาเถรานุเถระ จะมาเป๋นร้อย ร้อยป๋ายเน่อ งานปอยล้อนี่งานใหญ่นะ ศรัทธาจ้วยกั๋น แต่เป๋นงานหน้าหมู่ตวยนะ ก็ไปร่วมทำบุญกั๋น ปู๋จาโหล ปู๋จาฟืน ปู๋จาผ้าไตรนี่นะ ไปเปิดโฮงตานกั๋นนะ ตี้วัดหนองศูนย์ ในเมตตาธรรม ต้านเจ้าคณะตำบลตุนปัจจุบันก็คือต้านพระครูอินทวรรณทิพากรนะ เจ้าคณะตำบลเนาะ แล้วก็ไปกิ๋นไปตานกั๋น เออ ตะเอียกั๋น แต่ไปมีอ่ะ แต่ถ้ามันตกขาดตกบกพร่องก็สุมาเน่อ พวกมันได้เข้ารายก๋านก็เลยประกาศหื้อแล้วไปนะ ศรัทธาญาติโยมเนาะ ต่อไปจะตักตังไลน์กั๋นเน่อ ศรัทธาเน่อ แล้วก็จะเปิดสายหน้าไมค์กั๋นเป๋นลำดับต่อไป อดุล เอ๊ะ อดุลนี่ใผหมู่นั้นเนี่ยเนาะ แล้วก็แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาวเน่อ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยก ชัดเจนดี วัดเหล่ามณฑาทิพย์ 59 นะ ต้านอาจ๋ารย์บรรพต ตุ๊ปี้น้อยเฮาเนาะ ยงยุทธ มณีวรรณ อันนี้ก็เปิ้นอยู่ปู๊นนะ อยู่บ่อแฮ้ว ลำปาง บ่อแฮ้วนี่เป๋นตำบล ตำบลบ่อแฮ้ว จังหวัดลำปางอะเนาะ ไหว้สาฟังอยู่เน่อนะ อันนี้ก็จากดอยน้อยพัฒนา หนองหานสันทรายฟังตลอด บรรจง กันทวงศ์ ปี้อ้ายไตโหฟังอยู่เน่อ ไหว้สาตุ๊ลุงครับ อันนี้น้ำดิบเน่อ ชมรมสกาย 76 ตวยเนาะ แล้วก็มีแม่ครูธัญญา ทองอิ่ม จาก กศน. กลางเวียงเจียงใหม่ตวย โอ้ อันนี้เปิ้นก็ฮับบุญหลายอย่างเนาะ ฟังอาจ๋ารย์สุรศักดิ์เปิ้นประกาศนะ แล้วก็มีแม่กนกพิชชัยนาเนาะ เจ๊นานี่ก็จากห้วยงูในเมืองฝางเน่อ เจริญปอนเนาะ โอ้ ตุ๊ปี อันนี้ร้านพัฒนัน โยมพัฒนัน วิจิตรไพศาล แซ่ตั้งเน่อ เจริญปอนเน่อ แม่สิรินทิพย์บุญเลิศเนี่ย จบ ศรัทธา วันนี้มีหลายๆ เนาะ อ้าว ต่อไปก็จะได้เปิดสายหน้าไมค์ ศรัทธาโทรกั๋นเข้ามาตี้เบอร์ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้า ข้อคิดสะกิดใจ๋นะเจ้า พิจารณา ก็เดี๋ยวก่อน มีเทื่อเดียวก่อน กึ๊ดกั๋นดีก่อ ตี้ก่อนตี้จะกา พิจารณาก่อนกาก็เจ้า เลือกเอาคนดีตี้จะจ้วยเฮา บ่ใจ้ไปเข้าสภาบ่ดาย จาวบ้านเลือกมา ไปหื้อเสียใจ๋ ก็ขอปึงได้หื้อลำไยแป๋ง ปี๋แล้ว 68 หื้อเปิ้นเก็บแบ่ง แถมตวยเหล้าแดงยังบ่เอาเจ้า ไหว้สาเจ้า อ้าว สายต่อไป 0899556506 เจริญปอน กราบไหว้สา โอ้ นมัสการ มาแล้ว เจ้าภาพ โอ้ย เจ้าภาพ แน่น เจ้าภาพมาแล้วเน่อ แน่นอกแน่นใจ๋อะ ท่านได้เติมกระทำฮะเนาะ โอ้ อนุโมทนาสาธุการตี้กำปอนกำเทศน์เด้อ ขอบคุณ ตี้อ้างเอาจ๋นเถิงญาติปี้น้องศรัทธาหมู่เก้าป่าไม้แดงวัดมีโจ้หอมบุญนี่นะ อ้างกะ บ่าเดี่ยวนี้สมมุตินะ ว่าตุ๊ลุงนั่งธรรมาสน์ ผมเอาวิทยุตี้ใจ๊ถ่านมาวางไว้ธรรมาสน์แล้วนั่งนี่ฟังแต่เจ๊าแล้วนี่ ครับ ตลกใจ๋ตั๋วเก่า มันปีติยินดีเนาะตุ๊ลุงเนาะ อย่าไปลืมเน่อ หมู่เฮาจาวพุทธฮับได้ทุกอย่าง แม่นอะ แม่นอะ กี้ตุ๊ลุงวันวาเลนไทน์เฮาก็ฮับ แล้ววันพูกวันฮือหกเป่งเนี่ยมันตัดมาฆบูชา อย่าไปลืมดอกบัว เวียนเตียนไหว้พระพุทธเจ้า ไหว้พระธรรมเจ้า ไหว้พระสังฆเจ้า ใส่บาตรพระเจ้า ลวดเวียนเตียนหั้นเลย ตี้เฮาบ่ได้ประเวณีในวันนั้นเนาะ ตี้เฮาบ่ได้สรงน้ำพระธาตุในวันนั้นมันนักเนาะ ตอนผ้าป่าวันใดกะ วันตี้ 6 มีนา ทั้งวันตี้ดาตี้บ้านป้อหนานพรหมินทร์มหาเก่านี่นะ ตี้เป๋นอาจ๋ารย์สำรองวัดเนี่ย แจ้งวัดเฮาเนี่ย อ๋อ ตาละโยอะ บ่ใจ้ บ่ใจ้ อันนี้ชัยพล อ๋อ อันนี้ป้อหนานพรหมินทร์กับยศเกษมศักดิ์ชัยพล แต่ก่อนเปิ้นเฮียนเปรียญธรรมตี้เจียงใหม่ แล้วเพื่อนฝูงขุนไปได้ดิบได้ดีตังกรุงเทพฯ เป๋นมหาประโยคแปดก็ยังมีอยู่ตังอำเภอหางดง โอ้ แต่ว่าจะไปหากั๋นนะ แล้วเปิ้นบ่เถิงขนาดนั้น บุญพระเหลืองหมดก่อน คนลำปางตังบ้านท่านมหาสมชาติ พอแล้วเปิ้นมาซื้อตี้อยู่หิมวัดเนี่ย กับผมก็เลยขอเปิ้นเป๋นอาจ๋ารย์สำรอง โอ้ กับวัด ดีกั๋นแล้วกะ ครับ โอ้ ก๋านนำตังศาสนกิจเก่งเนาะ ครับ ครับ เปิ้นเฮียนสูง วันตี้ 17 จะเข้าไปกราบนมัสการสรีระของท่านพระมหาอาจ๋ารย์พิษณุ จารุธัมโม เน่อ ศรัทธา ผมเหมารถตู้ไว้ละ แต่กะ แต่กะ ถ้าไปหอมน้ำหอมหยังท่านเนาะ ทำบุญหาท่าน ไปท่าน แล้วก็วันตี้ 22 บ่ได้ไป มันจอดไกลเนาะ ตุ๊ลุงเนาะ อย่าลืมเน่อ เอาดนตรีสากลปนดนตรีเมือง วันวาเลนไทน์ก็ฮับ ตรุษจีนก็ฮับ ปี๋ใหม่ไทยฮับ คริสต์มาสฮับ ของดีฮับไว้ได้ ของบ่ดีสลัดทิ้งไปเนาะอาจ๋ารย์เนาะ แล้วก็ ไหว้สา จะไปเขากำเดี๋ยวกะ เขากำตี้ เขากำเดี๋ยวเขา ท่านยุ้ยมาคือปิ๊กวัดว่ะ ท่านยุ้ยบอกผมเดี๋ยวว่านะ ลุงบอกจะออกปิ๊กวัด ต้องฉันเพลต้องอยู่หั้นก่อนเนาะ 4 วัน 5 คืนเนาะ 5 คืน 4 วันเนาะ แต่ว่าไปด้วยกั๋นวัดหลวงปู่ หลวงพ่อบุญปั๋นบ่กะ มันมีงานหยังเนาะ งานขาวดำครับ พระพุทธเจ้า 10 โถนก่อน เปิ้นอายุ แม่อุ๊ยหม่อนนี่ แม่อุ๊ยจันตานี่ 97 โอ้ ลุง อายุหมั้นยืนยาว คนตังแม่โป่งนี่อายุหยังยืนเนาะ ก็อย่างหลวงปู่ตุ๊อุ้ยอะกะ น่า 90 ปลายแล้วกะเนาะ 90 ปลายแล้วครับ ครับ โอ้ ขอบคุณตี้ใจ๊เวลานักไปด้วยเนาะ วันนี้นะ ครับ ไหว้สาครับ โอ้ อนุโมทนาบุญ สาธุ สาธุ บุญค้ำบุญจู้ส่งอยู่ลุงจิตวิญญาณของพ่อแม่แก้วแม่นวลขึ้นสู่สวงสวรรค์ญาติกาพี่น้องทุกผู้ทุกคนเนาะ พร้อมกับป้อหนานคำไฟแดงตี้ แต่ปูนตุ๊ลุงอยู่ตี้นี่ ครับผม ครับผม หลวงพ่อมานิดเน่อนี่นะ เปิ้นอยู่อันป่าไม้แดงดอยสะเก็ด เจริญปอน สาธุเจ้าตุ๊ลุง ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี ชัดเจนดี เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมเน่อ ชัดเจนดีเน่อเจ้า ป่าแดดก้า เจ้า ชัดเจนเนาะ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน โอ้ ลุง เอามาเข้าใหม่ มือเว่ยไปหน่อย อ้าว โอ้ ฮะ เจ้า ไหว้สาเจ้า ตุ๊ลุง มีอยู่ในกั๋น นึกว่าอันหลุดไปแล้ววะ อันนี้ตังใด อันนี้แม่ปานี โอ้ เมืองฝางอะ มม เจ้า เนาะ เจ้า ดีละ ดีละ เตื้อก็ฟังนะเน่อ ลำดันไม่โทร น่ะ ป้าน้อยบุญปันก็ได้ฟังอยู่นะ เปิ้นโทรมาได้ นั่นกะ ซึ่งเตื้อโทรแล้วไอ้เนาะ โทรแล้วมันติดแล้วก็เป๋น เป๋นหยัง เลย เป๋นหยัง ขยันไปละ เอาละ ขอบคุณเน่อ เวลาหมดปอดี ขอบคุณหลายๆ เนาะ ศรัทธาญาติโยมตังหลาย ต่อไปฟังตุ๊ลุงแดงต่อเน่อ ตุ๊ลุงนำรายก๋านจากราชศรัทธา ปะกั๋นแถมใหม่พัดหน้าเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง